জয় কৃষ্ণগুরু। আজি কৃষ্ণগুরু আন্তর্জাতিক আধ্যাত্মিক যুব সমাজের একবিংশতি দ্বিবার্ষিক অধিবেশনত উপস্থিত থাকি অনুষ্ঠানটির গরিমা বৃদ্ধি করার বাবে মই ভারতের মহামহিম উপরাষ্ট্রপতি শ্রী জগদীপ ধনখড় ডাঙরিয়ার প্রতি গভীর কৃতজ্ঞতা জ্ঞাপন করছো আর অসমবাসী রাইজর হয়ে তেখেতক এই পবিত্র অসম ভূমিলৈ আদরণি জানাইছো। এই অনুষ্ঠানত উপস্থিত থাকি মই নিজেও ধন্য অনুভব করছো আর আমার সকলোরে শ্রদ্ধার পরম পূজনীয় কৃষ্ণগুরু প্রভু ঈশ্বৰলৈ মই মোৰ সেৱা আগবঢ়াইছো। ইয়াৰ লগতে কৃষ্ণগুরু সেৱা আশ্রমৰ বর্তমানৰ গুরু আমার সকলোৰে শ্রদ্ধার গুরু কৃষ্ণ প্রেমানন্দ প্রভুর প্রতিও মই মোৰ ভক্তি ভরা প্রণিপাত জানাইছো। আজির অনুষ্ঠানত উপস্থিত কৃষ্ণগুরু সেৱা আশ্রমৰ বিভিন্ন বিষয়ববিয়া আধ্যাত্মিক যুব সমাজৰ প্রতিনিধি সকল আৰু কৃষ্ণগুরু সেৱা আশ্রমৰ আই মাতৃ সকল তথা সমূহ ভক্তবৃন্দক মই মোৰ সেৱা নিবেদন কৰিছো। কৃষ্ণগুরু আধ্যাত্মিক যুব সমাজকে প্রতিনিধিকে সম্বোধিত করনে কে লিয়ে আজ মাননীয় উপরাষ্ট্রপতি শ্রী জগদীপ ধনখড়জি হামারে বীচ উপস্থিত হুয়ে হে। মে আসাম রাজ্যবাসীও কি ওর সে আসাম কি পবিত্র ভূমি পর শ্রী ধনখড়জি কো স্বাগত করতা হুঁ। আসাম মে আপকি উপস্থিতি কে লিয়ে হাম আপকা আভার প্রকট করতে হে। দেশ কে উপরাষ্ট্রপতি কা গরিমাময় পদ সম্ভালনে কা বাদ সে শ্রী ধনখড়জি নে কই বার আসাম যাত্রা কিয়ে হে। আপনি আসাম যাত্রা কে দৌরান উন্হুনে জিন কার্যক্রমো মে ভাগ লিয়া হে উনমে সে অধিকাংশ কার্যক্রম ছাত্র আর যুবা পিড়ি সে সম্বন্ধিত হে। উনহুনে আপনে পিছলি আসাম যাত্রাও কে দৌরান রাজ্যকে কই বিশ্ববিদ্যালয় কো ছাত্র ছাত্রকে সাথ বিচারো কা আদান প্রদান কিয়া হে আর নই পিড়ি কো সম্বোধিত করতে হুয়ে কই মহত্বপূর্ণ বাত রাখে থে। মূল্যবোধ তথা একিশ সদি কি সূচনা প্রৌদ্যোগিকী কি আধার পর ওয়ে যুবাও কো রাষ্ট্র নির্মাণ মে জুটনে কা আগ্রহ করতে আ রহা হে। আজকে ইস কার্যক্রম মে উনকি উপস্থিতি যুবাও কে সশক্তিকরণ কে প্রতি উনকি প্রতিবদ্ধতা কো ফির সে দর্শাতা হে। কানুনি আর বিধায়ু ক্ষেত্র মে অনুভব তথা সনাতন ভারতীয় সভ্যতা কা জ্ঞান সে সমৃত শ্রী ধনখড়জি হামে হমেশা প্রেরিত করতে আ রহা হে। মুঝে উমিদ হে কি আজকে ইস অবসর পর উনকা জ্ঞানবর্ধক ভাষণ হামারে যুবাও কো আধ্যাত্মিক জ্ঞান কে সাথ সাথ বৈজ্ঞানিক মানসিকতা আর কর্মমুখ সোচ কে লিয়ে সোচ কে সাথ আগে বড়নে কে মার্গদর্শন প্রদান করেগা। প্রাচীন কালের পরায় আমার দেশ আধ্যাত্মিকতা আর ঐশ্বরিক জাগরণের মহান কেন্দ্র হিসাবে পরিগণিত হয়ে আহিছে। ভারতবর্ষ আধ্যাত্মিক আর দার্শনিক পরম্পরারে চহকি ঐতিহ্যরে সমৃদ্ধ। ভারতবর্ষর পবিত্র ভূমির পরাই যোগ আর ধ্যানের ধারণা আর অনুশীলনের উন্মেষ ঘটিছিল। এনে আধ্যাত্মিক কৌশলের সমান্তরালভাবে আমার দেশের পবিত্র ভূমিত বহু ধর্মীয় গ্রন্থ শাস্ত্র আর মহাকাব্যর সৃষ্টি হয়েছে যিসমূহর অন্যতম হয়েছে বেদ। স্বামী বিবেকানন্দই কৈছিল বেদক হিন্দু সকলে ধর্ম উদ্ঘাটনের মাধ্যমস্বরূপে লাভ করেছে। বেদবুর অনাদি আর অনন্ত বিভিন্ন ব্যক্তিয়ে বিভিন্ন সময়ত যিবুর আধ্যাত্মিক শক্তি আবিষ্কার করে গৈছে বেদবুর তারে সঞ্চিত আধার। এই আধ্যাত্মিক সত্যবুর যিসকলে আবিষ্কার করেছে তেওঁলোককে ভারতীয় সভ্যতায় ঋষি বুলি মানি লৈছে। আমার রাজ্যর আধ্যাত্মিক জীবনত তেনে এগৰাকী ঋষি হৈছে অবতারী পুরুষ কৃষ্ণগুরু ঈশ্বর মহাপ্রভু। কৃষ্ণগুরু প্রভুয়ে কৃষ্ণ ভকতির মাধ্যমেৰে শান্তিপূর্ণ প্রেমময় বৈষম্যহীন এখন সমাজের পোষকতা করেছিল। সর্বমঙ্গলর হকে আজীবন সেবা আগবাই
তেরাই পুণ্য অসম্ভূমিক মহিমা মণ্ডিত কৰি থৈ গৈছে। পৰম গুৰু কৃষ্ণগুৰু ঈশ্বৰৰ আধ্যাত্মিক বাণী সাৰগৰ্ভ দৰ্শন তথা সমন্বয়ৰ বাৰ্তাই সমাজ জীৱনক সমৃদ্ধ আৰু উদ্বুদ্ধ কৰি আহিছে। পঞ্চদশ আৰু ষোড়শ শতিকাৰ ভক্তি আন্দোলনৰ সময়ত আমাৰ ৰাজ্যৰ সামাজিক সাংস্কৃতিক জীৱনত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে কৃষ্ণ চেতনা যোগাই তুলিছিল। শ্ৰীমন্ত শংকৰদেৱে প্ৰদান কৰা এক শৰণ হৰিনাম ধৰ্মৰ তত্ত্ব অনুসৰি ভগৱান কৃষ্ণই হৈছে একক পৰম সত্তা আৰু তেওঁৰ উপাসনা কৰিলে জীৱনৰ আত্মিক কল্যাণ সাধন হয়। ভক্তই ভগৱানৰ নামৰ মাজতেই ভগৱন্তক বিচাৰি পাব পাৰে। যিজন ভকতে একান্ত চিত্তে ঈশ্বৰৰ নাম লয় তেওঁৰ জীৱাত্মা পৰমাত্মাৰ সৈতে একীভূত হৈ পৰে আৰু সেই এনে ভকতক ঈশ্বৰৰ মূৰ্ত ৰূপ বুলি ভক্তি কৰিব পাৰি। মহাপুৰুষজনাৰ এনে ভাৱৰ সৈতে একাত্মতা প্ৰকাশ কৰি কৃষ্ণগুৰু প্ৰভু ঈশ্বৰেও সমাজলৈ অমৃত বাণী দি কৈছিল, আমি হৈছো কেৱল মাত্ৰ আত্মা, আমি পৰম পুৰুষ ভগৱান শ্ৰীকৃষ্ণৰ দাস, বিশ্ব মানৱৰ কল্যাণৰ বাবে কৃষ্ণগুৰু গুৰুৱে মনৰ ভাৱ ব্যক্ত কৰি যিসমূহ বাণী আমাক দি গৈছে তাৰ উদ্দেশ্য এয়ে যে আমি যাতে এটা সৰ্বাংগ সুন্দৰ জীৱন নিৰ্বাহ কৰিব পাৰোঁ। কৃষ্ণগুৰুৱে মূল্যবোধ সম্পন্ন জীৱন ধাৰণৰ সমান্তৰালভাৱে আধ্যাত্মিক জ্ঞান আহৰণৰ ওপৰত গুৰুত্ব আৰোপ কৰিছিল। তেৰাই কৈছিল যে আধ্যাত্মিক জ্ঞানে এজন ব্যক্তিৰ জীৱনটোৰ প্ৰতি অধিক আগ্ৰহী কৰি তোলাৰ লগতে জীৱনটোক দীৰ্ঘম্যাদী কৰি তোলে। আধ্যাত্মিক জ্ঞানে ব্যক্তিৰ শৰীৰ আৰু আত্মাৰ মাজত ঐক্য স্থাপন কৰে আৰু একতাই হৈছে বিশ্ব শান্তিৰ মূল আধাৰ। পোন্ধৰশ শতিকাৰ শেষাৰ্ধত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ ভক্ত মনোহৰদেৱে প্ৰতিষ্ঠা কৰা নসত্ৰ ধামক নিজৰ আধ্যাত্মিক জ্ঞান আৰু সুযোগ্য পৰিচালনাৰে কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে এক নতুন আয়তন প্ৰদান কৰিলে। আজিৰ পৰা পাঁচ দশকৰ পূৰ্বে 1976 চনৰ আঘোণ মাহৰ ৰাস পূৰ্ণিমাৰ দিনটোত তেতিয়াৰ সুবৰ্ণ কোৰৰৰ চৌপাশে থকা অটব্য অৰণ্যত অস্থায়ী কৃষ্ণঘৰ স্থাপনা তেৰাই প্ৰতিষ্ঠা কৰিছিল। কীৰ্তনঘৰৰ স্থাপনা তেৰাই প্ৰতিষ্ঠা কৰিছিল। 12 বছৰ কৃষ্ণগুৰুৱে সুবৰ্ণকোৰৰ পাৰৰ দুৰ্গম অৰণ্যত সাধনা কৰিছিল। সেই সাধনাৰ জৰিয়তে লাভ কৰা জ্ঞানেৰে তেৰাই কৃষ্ণগুৰু সেৱাশ্ৰমৰ যি ভেটিগুৰি গঢ়িলে তাৰ পোহৰে আজি কৃষ্ণগুৰুৰ অনুগামীসকলৰ লগতে আমাৰ সমগ্ৰ অসমখনকে জ্ঞানৰ পোহৰেৰে আলোকিত কৰিছে। ভাৰতীয় আধ্যাত্মিক চিন্তা চেতনাত ভক্তিৰ সমানে কৰ্মৰ পোষকতা কৰা হৈছে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ একশৰণ নাম ধৰ্মৰ অন্যতম বৈশিষ্ট্য হৈছে কৰ্ম সংস্কৃতি। শ্ৰীমন্ত শংকৰ গুৰুৰ দৰে কৃষ্ণগুৰু প্ৰভু ঈশ্বৰেও আধ্যাত্মিক চিন্তাৰ সমানে কৰ্মক গুৰুত্ব দিছিল। সেয়ে বতৰৰ খেতিৰ সময়ত তেৰাই নিজৰ ভূমিত নিজে খেতি কৰি আদৰ্শ দেখুৱাইছিল। আজিও নসত্ৰৰ ভূমিত সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে কৃষি কৰ্ম কৰি অহা হৈছে। তদুপৰি মহিলাৰ দক্ষতা বিকাশ স্বাৱলম্বীকৰণ সমিতি, পথাৰ আৰু কৃষি ধৰ্ম তদাৰক সমিতি, গোপালন সমিতি, বয়ন শিল্প সমিতি আদি গঠন কৰি পদ্ধতিগতভাৱে কৰ্মমুখী চিন্তা চেতনাৰে কেনেদৰে আগুৱাই যাব পাৰি তাৰ নিদৰ্শন তেৰাই জীৱনকালত দেখুৱাই থৈ গৈছিল। কৃষ্ণগুৰু প্ৰভু ঈশ্বৰৰ কৰ্মৰ প্ৰতি এই আগ্ৰহ সঁচাকৈয়ে আমাৰ যুৱ সমাজৰ বাবে অনুকৰণীয়। কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে আধ্যাত্মিক চিন্তা চৰ্চাৰে সমাজখনক আগুৱাই দিবলৈ বিদ্যালয় শিক্ষাৰ সৈতে আধ্যাত্মিক শিক্ষা প্ৰদানৰ পোষকতা কৰিছিল। সেয়ে কৃষ্ণগুৰু শিক্ষা পৰিষদ গঠন কৰি সেৱাশ্ৰমৰ পৰিৱেশত কীৰ্তনঘৰৰ উপৰিও তেৰাই প্ৰাথমিক উচ্চ মাধ্যমিক শিক্ষানুষ্ঠানৰ পৰা আৰম্ভ কৰি কলা বাণিজ্য তথা প্ৰযুক্তিৰ মহাবিদ্যালয় সুকুমাৰ কলা কেন্দ্ৰৰ দৰে শৈক্ষিক প্ৰতিষ্ঠান গঢ়ি তুলিছিল। আজি কৃষ্ণগুৰু সেৱাশ্ৰমত নাৰ্ছিঙৰ পৰা আৰম্ভ কৰি বিভিন্ন ভকেচনেল কেৰিকুলাম তথা কৃষ্ণগুৰু আধ্যাত্মিক বিশ্ববিদ্যালয়ৰ দৰে
प्रतिष्ठान गढ़ लैसे मोर सौभाग्य शिक्षामंत्री हिसाबे कृष्णगुरु विश्वविद्यालय जी आईन विधानसभा पारित कर शिक्षामंत्री हिसाबे मोर भूमिका मैं पालन करार मोर सौभाग्य एने धरणर शैक्षिक प्रतिष्ठान समूह गढ़ी तोलार अंतरालत कृष्णगुरुर मूल उद्देश्य आसिल मानव समाजे शांतिपूर्ण और सर्वांग सुंदर जीवनर बाबे जाते प्रयोजनीय शिक्षा लाभ करे। आजिर प्रा प्राय साढ़े तीनि दशक पूर्वे कृष्णगुरु प्रभु ईश्वरे विश्व शांतिर बाबे एमहिया कीर्तनर आरम्भ करि मानव जातिर कल्याणर बाबे निजर दायबद्धतार निदर्शन देखुवाई गैछे। कृष्णगुरु ईश्वरे समबेत भकतक उद्देश्य करि कैछिल मानुहर हितर कारणे जत्नशील हब लागे। लोक हितार्थे करा कर्म हे यज्ञार्थे करा कर्म, लोक हितार्थे कर्म करा जनघे सन्यासी बोले, लोक हितार्थे कर्म करा भकत सकले आसल निष्कामी भकत, सेइजने हे ईश्वरर प्रिय। एइ अमृत बाणी प्रकाश करार लगते कृष्णगुरु ईश्वरे महिला युवक कृषककके धरि विभिन्न श्रेणीर बाबे विभिन्न आँचनी जुगुत करिछिल। कृष्णगुरु दरिद्र नारायण सेवा आँचनी, दुर्गत सहाय्य प्रदान आँचनी, चिकित्सा सेवा आँचनी, कृषि सेवा आँचनी, प्राप्तवयस्क शिक्षा आँचनी, कारिकरी प्रशिक्षण आँचनी, दक्षता विकाश आदि आँचनिये समाजर दुर्बल आरु दरिद्र श्रेणीर बहु लोकक उपकृत करिछिल। एने धरणर पदक्षेप ग्रहण करि कृष्णगुरु प्रभु ईश्वरे समाजलै एक ज्ञानगर्भ बार्ता दि गैछे जे ईश्वर भकतिर समान्तरालभावे समाजखन कर्मजुगर भावनारे उद्बुद्ध हब लागिब। एक प्रकार कृष्णगुरु प्रभु ईश्वर धर्म संस्कृति आरु कर्म संस्कृतिर एक मूर्त प्रतीक आसिल। उपयुक्त दक्षता आहरणरे निजर लगते राज्यखनक स्वावलम्बितार दिशत आगुवाई नियार बात आमि सकलुए सम्मिलित प्रचेष्टारे प्रशस्त करिब लागिब। एक परिवर्तनमुखी चिंता चेतनारे कृष्णगुरु प्रभु ईश्वरे प्राय तीनि दशक पूर्वे कृष्णगुरु आध्यात्मिक युव समाजर दरे एटा महत अनुष्ठानर जन्म दिछिल जार मुख्य उद्देश्य हैछे एक जनहितैषी आध्यात्मिक भावापन्न विश्व सृष्टि करा। कृष्णगुरु प्रभु ईश्वरर सेइ परिकल्पना रूपायणर दायित्व अर्पण करिछे तेरार शरणागत सकलो युवक युवतीर ऊपर। कृष्णगुरुए जी लक्ष्यरे एक समाज गठन करिछिल तथा दरिद्र नारायण दरिद्र शिक्षार्थी रोगाग्रस्त लोकर सहायर बाबे युव समाजर ऊपरत एक समाजर जरियते जी दायित्व न्यस्त करि थै गैछे सेइ समूहर सार्थक रूपायण प्रतिगराकी युवक युवतीये निष्ठारे प्रयास सफल करार बाबे निष्ठारे प्रयास करिब लागिब। कृष्णगुरु प्रभु ईश्वरर आदर्श चिंता और कर्म अनुसरण करि तार द्वारा निजके उद्बुद्ध करिब लागिब। आध्यात्मिकतार समान्तराल बाबे कृष्णगुरु प्रभु ईश्वरे आत्मनिर्भरशीलतार जी बीज रोपण करिछिल सेइ बीजक एडाल परिपक्व वृक्षलै आमि रूपान्तर करिब लागिब। कृष्णगुरु प्रभु ईश्वरे जी धरणे एखन आत्मनिर्भर समाजर ऊपरत गुरुत्व दिछिले सेइ धरणे आमार प्रधानमंत्री नरेन्द्र मोदी डांगरियायो आत्मनिर्भर भारतर ऊपरत आजि तेखेते समग्र जीवन अर्पण करिछे। एखन उद्यमी युव समाज, कर्ममुखी युव समाज, जी उद्यमी कर्ममुखी युव समाजे भारतवर्षक विश्वर सकलोतकै शक्तिशाली राष्ट्रत परिणत करिब खुजे तार कल्पना प्रधानमंत्री नरेन्द्र मोदीये आजि आमार लगत एकेलगे सेइ कल्पनाक वास्तवलै रूपान्तर करार बाबे आजि तेखेते अहु पुरुषार्थ करिछे। 2047 सनर भितरत भारतक एखन सर्वशक्तिमान राष्ट्रलै परिवर्तन करार ऊपरत गुरुत्व दिछे। युव शक्ति आरु नारी शक्तिक लै तेखेते आमार समाज परिवर्तनर सपन देखिछे। मै विश्वास करू आमार सकलोरे प्रचेष्टात एइ भारतबर्षक आमि विश्वगुरुलै आको एबार रूपान्तर करात सफल हम।
मैं आज कृष्णगुरु आंतर्जातिक आध्यात्मिक समाज सकलो प्रतिनिधिक कृष्णगुरु प्रभु ईश्वर महान आदर्श और दर्शनेरे दीक्षित हो देश निर्माण मानव जातिर कल्याण कर्मयज्ञ निजक निष्ठारे आत्मनियोग आह्वान जनाम आपोनालोकर प्रचेष्टाय महान भारतीय सभ्यता और भारतीय आध्यात्मिक चिंता चेतनाय अधिक प्रबल भावे विश्वर चुके कोणे प्रसारित हब मैं आशा करूं जे आमार सकलोरे प्रेरणार प्रतीक गुरु कृष्ण प्रेमानंद प्रभुर आजि पथ प्रदर्शन आमि सकलोवे कृष्णगुरु प्रभु ईश्वर आदर्शक वास्तवत रूपायण करिब पारिम पुनर एबार मैं आपोनालोकक एई आंतर्जातिक युव सम्मिलनर सफल परिचालनार बाबे धन्यवाद आरु अभिनंदन जनाइछो आज के इस कार्यक्रम में अपनी गरिमामय उपस्थिति से हमें उत्साहित करने के लिए मैं फिर एक बार भारतवर्ष की उपराष्ट्रपति महोदय को आसाम वासियों का ओर से पुनः धन्यवाद ज्ञापन करता हूँ। महोदय, हम आपके ज्ञानवर्धक और उत्साहपूर्वक भाषण सुनने के लिए उत्सुक है, इसीलिए मैं बहुत ज्यादा नहीं बोलते हुए मैं मेरा वाणी का विराम देना चाहूंगा एक ही शब्द का साथ। आज जिस महाप्रभु का संस्था में हम लोग सब उपस्थित है, ये महाप्रभु कृष्ण गुरु जी ने हमारा समाज को आध्यात्मिक प्रकाश भी दिया था और आध्यात्मिक प्रकाश का साथ हमारे बीच कर्म संस्कृति को भी जगाने के लिए एक आत्मनिर्भर समाज बनाने के लिए सब कुछ निसार कर दिए थे। मेरा सौभाग्य हुए थे कि कोई बार उनको मिलने का और उनका आशीष प्राप्त करने का। मैं आशा करता हूं कि कृष्ण गुरु प्रभु ईश्वर ने हमें जो रास्ता दिखा के गया है वही रास्ता से आगे चलकर ये असम को भी हम गरिमामयी बनाऊंगा और भारतवर्ष को भी विश्व की सबसे बड़ा राष्ट्र बनाऊंगा। यही संकल्प का साथ मैं मेरा वाणी को विराम देता हूं। प्रेमानंद प्रभु ईश्वर को दोबारा प्रणाम करता हूं। कृष्ण गुरु प्रभु ईश्वर हम सबको आशीष दे, इसका कामना करते हुए मैं मेरा वाणी को विराम देता हूं। बहुत बहुत धन्यवाद। जय हिंद, वंदे मातरम। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।